life vibrant in every atom. O hidden light shining in every creature. O hidden love embracing all in oneness. May each who feels himself as one with thee know he is also one with every other. నిన్నటి ఐసిస్ అన్వీడ్లో ఆవిడ పొందుపరిచిన కొటేషన్ కంప్లీట్గా ఒకసారి చదువుదామని అనుకుంటున్నా, జస్ట్ ఫర్ ద సేక్ ఆఫ్ రిజిస్టరింగ్ ఇట్ వన్స్ మోర్. ది కొటేషన్ ఈస్ ఫ్రమ్ ఐసిస్ అన్వీడ్, వాల్యూమ్ 2, పేజ్ 542 అండ్ 543. ఇంకోసారి చదువుతున్నాం దీన్ని. ఇఫ్ యు స్టెప్ అవుట్ సైడ్ ద లిటిల్ సర్కిల్ ఆఫ్ క్రీడ్ అండ్ కన్సిడర్ ది యూనివర్స్ యాజ్ అ హోల్ బ్యాలెన్స్డ్ by the exquisite adjustment of parts, how all sound logic, how the faintest glimmering sense of justice revolts against this vicarious atonement. If the criminal sinned only against himself and wronged none but himself, if by sincere repentance he could cause the obliteration of past events, not only from the memory of man, but also from that imperishable record, which no supremest of the supreme can conquer, then this dogma might not be incomprehensible. But to maintain that one may wrong his fellow men, kill, disturb the equilibrium of society and the natural order of things, and then through cowardice, hope or compulsion, matters not, compulsion matters not, be forgiven by believing that the spilling of one blood washes out the other blood spilt. This is preposterous. Through cowardice, hope or compulsion, matters not, be forgiven by believing that the spilling of one blood washes out the other blood spilt. This is preposterous. Can the results of a crime be obliterated even though the crime itself should be pardoned? The effects of a cause are never limited to the boundaries of the cause, nor can the results of crime be confined to the offender and his victim. The effects of a cause are never limited to the boundaries of the cause, nor can the results of crime be confined to the offender and his victim. Every good as well as evil action has its effects, as palpably as the stone flung into calm water. The simile is trite, but it is the best ever conceived, so let us use it. The eddying circles are greater and swifter as the disturbing object is greater or smaller. But the smallest pebble, nay, the tiniest speck, makes its ripples. And this disturbance is not alone visible and on the surface. Below, unseen, in every direction, outward and downward, drop pushes drop until the sides and bottom are touched by the force. More, the air above the water is agitated, and this disturbance passes, as the physicists tell us, from stratum to stratum, out into space, forever and ever. An impulse has been given to matter, and that is never lost, can never be recalled. So with crime, and so with its opposite, the action may be instantaneous, the effects eternal. When after the stone is once flung into the pond, we can recall it to the hand, roll back the ripples, obliterate the force expended, restore the etheric waves to their previous state of non-being, and wipe out every trace of the act of throwing missile, so that time's record shall not show that it ever happened. Then we may patiently hear Christians argue for the efficacy of this atonement and cease to believe in karmic law. As it now stands, we call upon the whole world to decide which of our two doctrines is the most appreciative of deific justice and which is more reasonable even on simple human evidence and logic.
సో ఈ చిన్న పారాగ్రాఫ్ లో కన్క్లూడింగ్ పారాగ్రాఫ్ లో ఏం చెబుతోందంటే అండ్ సీజ్ టు బిలీవ్ ఇన్ కార్మిక్ లా, ఎవరైతే కర్మ సిద్ధాంతాన్ని నమ్మము అంటారో, ఆ పాత క్రిస్టియన్ సిద్ధాంతాన్ని నమ్ముతారో వాళ్ళకి అప్పీల్ చేస్తుంది. యాజ్ ఇట్ నౌ స్టాండ్స్ వి కాల్ అపాన్ ద హోల్ వరల్డ్, ప్రపంచాన్నంతని మేము ఇన్వైట్ చేస్తున్నాము, టు డిసైడ్ విచ్ ఆఫ్ అవర్ టూ డాక్ట్రిన్స్ ఇస్ ద మోస్ట్ అప్రిషియేటివ్ ఆఫ్ డైఫిక్ జస్టిస్. ఈ రెండు సిద్ధాంతాలలో రెండు విధానాలలో దేంట్లో దైవీకత్వతతో కూడిన న్యాయం ఉన్నది అనేది నిర్ణయించుకోవాల్సిన రెస్పాన్సిబిలిటీ మీదే అని చెబుతోంది. అండ్ విచ్ ఈస్ మోర్ రీజనబుల్, ఏది కారణబద్ధమై ఉన్నది, ఈవెన్ ఆన్ సింపుల్ హ్యూమన్ ఎవిడెన్స్ అండ్ లాజిక్, మామూలు మనుషుడు చూపగలిగిన ప్రూఫ్స్ వల్ల అలాగే తర్కం వల్ల ఏది రెండుట్లో కంపేర్ చేస్తే ఏది సరి అయిన సిద్ధాంతముగా మీకు అనిపిస్తోంది అనేది మీరు నిర్ణయించుకోండి అని చెప్పింది. నా వై మూవ్ టు ది నెక్స్ట్ క్వశ్చన్. ఎంక్వైరీ ఈజ్ ఆస్కింగ్ ఎట్ మిలియన్స్ బిలీవ్ ఇన్ ద క్రిస్టియన్ డాగ్మా అండ్ ఆర్ హ్యాపీ, ఎట్ మిలియన్స్ బిలీవ్ ఇన్ ద క్రిస్టియన్ డాగ్మా అండ్ ఆర్ హ్యాపీ, లక్షల మంది ఈ క్రిస్టియన్ సిద్ధాంతాన్ని మౌఢ సిద్ధాంతాన్ని నమ్మి చాలా సంతోషంగా ఉంటున్నారు కదా అని అడుగుతున్నాడు. సో థియోసఫిస్ట్ ఇస్ ఆన్సరింగ్ ప్యూర్ సెంటిమెంటలిజం ఓవర్ పవరింగ్ దేర్ థింకింగ్ ఫ్యాకల్టీస్, ప్యూర్ సెంటిమెంటలిజం ఓవర్ పవరింగ్ దేర్ థింకింగ్ ఫ్యాకల్టీస్ విచ్ నో ట్రూ ఫిలాంథ్రఫిస్ట్ ఆర్ ఆల్ట్రూయిస్ట్ విల్ ఎవర్ యాక్సెప్ట్. ఇట్ ఈస్ నాట్ ఈవెన్ ఎ డ్రీమ్ ఆఫ్ సెల్ఫిష్నెస్ but a nightmare of the human intellect. Look where it leads to and tell me the name of that pagan country where crimes are more easily committed or more numerous than in Christian lands. Look at the long and ghastly annual records of crimes committed in European countries and behold Protestant and biblical America. Their conversions effected in prisons are more numerous than those made by public revivals and preaching. So we'll consider this again. There's another paragraph, but we'll come back to the first paragraph, the answer. Ee jawabulo modati paragraph kostunam. Pure sentimentalism overpowering their thinking faculties. Pure sentimentalism overpowering their thinking faculties, which no true philanthropist or altruist will ever accept. Dhatrutvamu kaligina నిష్కామ కర్మ చేయడంలో నిష్ణాతుడైన వాడు ఈ విధానాన్ని యాక్సెప్ట్ చేయరు, క్రిస్టియన్ మతాన్ని. ఇది సెంటిమెంటలిజం అంటే ఆలోచనాపూర్వకమైనది కాకుండా నాకు నచ్చింది, నా మనసుకు నచ్చింది కాబట్టి, దాని మీద నాకు ఒక లవ్ ఏర్పడింది కాబట్టి, ప్రేమ ఏర్పడింది కాబట్టి, ఒక సెంటిమెంట్ ఏర్పడింది కాబట్టి, ఆ సెంటిమెంట్ వల్ల అది ఓవర్ పవర్ చేస్తుంది. కానీ థింకింగ్ ఫ్యాకల్టీస్తో ఆలోచించిన మీదట అది కాదేమో అనిపిస్తుంది. ప్యూర్ సెంటిమెంటలిజం ఓవర్ పవరింగ్ దేర్ థింకింగ్ ఫ్యాకల్టీస్, ఎవరెవరైతే క్రిస్టియన్ సిద్ధాంతం బాగుంది అని అంటున్నారో వాళ్ళు సెంటిమెంటలిస్ట్, అంటే వాళ్ళు కేవలం డీప్గా ఆలోచించకుండా పైకి తట్టిన విషయాన్ని హృదయంలో ఏర్పరచుకొని అది చాలా మంచిది కరెక్ట్ అని అంటున్నారు. వాళ్ళు ఎప్పుడు ఆలోచించలే, దీర్ఘంగా ఆలోచించి దానిలో ఉన్న లోటుపాట్లను తెలుసుకోలే. నేను క్రిస్టియన్ కాబట్టి క్రిస్టియన్ సెంటిమెంట్ ఉంది కాబట్టి, నా మత గురువు చెప్పారు కాబట్టి అదో సెంటిమెంట్, నా పెద్దవాళ్ళు చెప్పారు కాబట్టి వినాలి అదో సెంటిమెంట్, అదొక భావన, అలా వాళ్ళు క్యారీ ఫార్వర్డ్ చేస్తున్నారు. కానీ వాళ్ళు ఆలోచనాపూర్వకంగా అర్థం చేసుకున్నది కాదు. ఎవరు అర్థం చేసుకుంటారు అలాగా? ట్రూ ఫిలాంథ్రఫిస్ట్, దాతృత్వ బుద్ధి కలిగిన లేకపోతే నిష్కామకరంలో నిష్ణాతుడైన వాడు, ఎ స్కిల్ఫుల్ పర్సన్ హూ డస్ ఆల్ట్రూయిస్టిక్ వర్క్. వీళ్ళిద్దరూ థింకింగ్ కేపబిలిటీస్తో అర్థం చేసుకుంటారు. రీజనబుల్గా ఉండే వాళ్ళందరూ కూడా థింకింగ్ కేపబిలిటీస్తో అర్థం చేసుకుంటారు. ఎవరైతే సెంటిమెంటల్ బిలీఫ్తో ఎవరో పెద్దవాళ్ళు చెప్పారు, ఇంకెవరో చెప్పారు, కన్వీనియంట్గా ఉంది కాబట్టి నమ్ముతాను అనుకునే వాళ్ళు, ఆ సెంటిమెంటల్కి ఎక్కువ ప్రాధాన్యతనిచ్చి బ్లైండ్ ఫెయిత్కి నమ్మకాన్ని ఇచ్చి అసలైన విషయాన్ని పట్టుకోవడానికి తలపటాయిస్తూ ఉంటారు అని చెబుతున్నాడు. కాబట్టి ఫిలాంథ్రఫిస్ట్ అనేవాడు ఏం చేస్తాడు? కేవలం దానము ఫిజికల్గా ఇవ్వడమే కాదు, ఫిజికల్గా దానం చేయడమే కాదు, వాళ్ళ భావ వ్యక్తీకరణలో ఇతరుల భావాలని యాక్సెప్ట్ చేయడంలో కూడా ఆ చారిటీ చూపిస్తాడు.
దాతృత్వ శక్తి అంటే నేను చెప్పేదే కరెక్టు అని వాదించకుండా వాళ్ళు మాట్లాడుతుంటే కూడా వింటాడు. అది ఆయన ట్రూ ఫిలాంథ్రోపిస్ట్. కేవలం డబ్బులు ఇచ్చేవాడు లేకపోతే తన దగ్గర ఉన్న ఆస్తులను పంచిపెట్టేవాడుగా అనుకోకర్లేదు. నా ఆలోచనలు నా ఉన్నాయి, నా ఆలోచనలు ఇంకోటి మీద రుద్దను, అలాగే ఇంకోరు ఆలోచన చెబుతుంటే నేను వింటాను, విని స్వీకరిస్తా. కాబట్టి ఫిలాంథ్రపిస్ట్ అనేవాడు ఆ టాలరెన్స్ ఉండి అందరినీ సమగ్రంగా సమాన దృష్టితో ఆలోచించి యాక్సెప్ట్ చేసేవాడు. ఆయన్ని ఫిలాంథ్రపిస్ట్ అంది. అలాగే ఆల్ట్రూయిస్ట్. ఆల్ట్రూయిస్ట్ అంటే మంచి పనులు చాలామంది చేస్తారు, మంచి పనులు చాలామంది చేస్తారు. కొంతమంది ఎవరి రికగ్నిషన్ కోసమో చేస్తారు, కొంతమంది ఇంకేదో విధానంలో దానికి బెనిఫిట్ వస్తుందేమో అని చేస్తారు. అయితే ఏది చూడకుండా, ఏది ఎదురు చూడకుండా, ఎక్స్పెక్టేషనే లేకుండా, అసలు తను చేశానని గుర్తు కూడా లేకుండా, ఎవరికీ చెప్పకుండా, కర్ణుడు చెప్తారే ఎడ కుడి చేతి చేసింది ఎడం చేతికి తెలియదని, అంత ఆబ్జెక్టివ్గా పనిచేసేవాడు, హెల్ప్ చేసేవాడు, కార్యసాధనలో నిమగ్నమై ఉండేవాడు అతను ఆల్ట్రూయిస్ట్. సో వీళ్ళిద్దరికీ బాగా అర్థమవుతుంది, ప్యూర్ సెంటిమెంటలిజం ఓవర్ పవరింగ్ దేర్ థింకింగ్ ఫ్యాకల్టీస్ విచ్ నో ట్రూ ఫిలాంథ్రపిస్ట్ ఆర్ ఆల్ట్రూయిస్ట్ విల్ ఎవర్ యాక్సెప్ట్ ఇట్. సో వీళ్ళిద్దరూ సెంటిమెంట్ని యాక్సెప్ట్ చేయరు, హృదయపూర్వకంగా స్వీకరిస్తారు అని. ఇట్ ఈస్ నాట్ ఈవెన్ డ్రీమ్, ఇట్ ఈస్ నాట్ ఈవెన్ ఎ డ్రీమ్ ఆఫ్ సెల్ఫిష్నెస్, బట్ ఎ నైట్ మేర్ ఆఫ్ ద హ్యూమన్ ఇంటెలెక్ట్. ఇట్ ఈస్ నాట్ ఈవెన్ ఎ డ్రీమ్ ఆఫ్ సెల్ఫిష్నెస్ బట్ ఎ నైట్ మేర్ ఆఫ్ ద హ్యూమన్ ఇంటెలెక్ట్. లుక్ వేర్ ఇట్ లీడ్స్ టు అండ్ టెల్ మీ ద నేమ్ ఆఫ్ ద పాగన్ కంట్రీ వేర్ క్రైమ్స్ ఆర్ మోర్ ఈజీలీ కమిటెడ్ ఆర్ మోర్ న్యూమరస్ దాన్ ఇన్ క్రిస్టియన్ ల్యాండ్స్. ఇది కేవలము స్వార్థపూరితమైన కళ లాంటిది కాదు, ఒక పీడకళ లాంటిది. దేనికి? హ్యూమన్ ఇంటెలెక్ట్కి. మనుషుడు తెలివితేటలకి పట్టిన లేకపోతే కలిగిన దానికి, దాన్ని బాధిస్తున్న పీడకళ లాంటిది అని. హ్యూమన్ ఇంటెలెక్ట్కి దాన్ని పట్టుకున్న, అంటే మానవ మేధస్సుకు పట్టుకున్న ఒక పీడకళ లాంటిది. కేవలం ఇది సెల్ఫిష్నెస్తో కూడింది మాత్రమే కాదు, ఆ డ్రీమ్ కాదు, ఇది పీడకళ. దేనికి పీడకళ? హ్యూమన్ ఇంటెలెక్ట్కి పీడకళ, మానవ మేధస్సుకు పట్టుకున్న పీడకళ లాంటిది. అది మనం మీరు అర్థం చేసుకోవాల్సింది అని చెబుతాం. లుక్ వేర్ ఇట్ లీడ్స్ టు అండ్ టెల్ మీ ద నేమ్ ఆఫ్ ద పాగన్ కంట్రీ వేర్ క్రైమ్స్ ఆర్ మోర్ ఈజీలీ కమిటెడ్ ఆర్ మోర్ న్యూమరస్ దాన్ క్రిస్టియన్ ల్యాండ్స్. చూసి చెప్పండి, పాగన్ కంట్రీస్ అంటే ఎక్కడైతే క్రిస్టియానిటీని ప్రధానమైన మతముగా యాక్సెప్ట్ చేయకుండా ఉన్న కంట్రీస్లో కన్నా క్రిస్టియన్ ల్యాండ్స్లో ఎక్కువ అపరాధాలు, ఎక్కువ క్రైమ్స్ జరుగుతున్నాయి. చూడండి ఎక్కడికి తీసుకెళ్తుందో ఈ నమ్మకం అని చెబుతోంది. లుక్ వేర్ ఇట్ లీడ్స్ టు అండ్ టెల్ మీ ద నేమ్ ఆఫ్ ద పాగన్ కంట్రీ వేర్ క్రైమ్స్ ఆర్ మోర్ ఈజీలీ కమిటెడ్ ఆర్ మోర్ న్యూమరస్ దాన్ క్రిస్టియన్ ల్యాండ్స్. క్రిస్టియన్ ల్యాండ్స్ కన్నా, క్రిస్టియన్ మతం ఉండే చోటు కన్నా మిగతా మతములు ఉన్న చోటు, అక్కడ ఏమన్నా ఎక్కువ అపరాధాలు, ఎక్కువ క్రైమ్స్ జరుగుతున్న ఒక ప్లేస్ చెప్పగలరా? క్రిస్టియన్ ల్యాండ్స్లోనే ఎక్కువ క్రైమ్స్ జరుగుతున్నాయి, అపరాధాలు జరుగుతున్నాయి, ఇంకోళ్ళని బాధించడం జరుగుతోంది. ఎందుకు? ఎందుకంటే నాకు తెలుసు, నేను చేసిన తప్పులకన్నిటికీ ఇంకో ఆయన ప్రైస్ పే చేసి వెళ్ళిపోయాడు కాబట్టి. ఈ వైకేరియస్ అటోన్మెంట్ అనేది నేను నమ్ముతున్నాను కాబట్టి, అందువల్ల ఇలా నేను ముందరికెడుతున్నాను. కాబట్టి లుక్ వేర్ ఇట్ లీడ్స్ టు అండ్ టెల్ మీ ద నేమ్ ఆఫ్ దట్ పాగన్ కంట్రీ. పాగన్ అంటే ఆల్రెడీ మనం చూసాం అంతకుముందు కూడా. ఎక్కడైతే ప్రధానమైన మతములు ప్రాచుర్యములో లేవో అలాంటి మనుషుల్ని పాగన్ ఇండివిజువల్స్ అంటారు, అలాంటి ప్లేసెస్ని పాగన్ కంట్రీస్ అంటారు, PAGAN. సో ఎక్కడ ఈజీగా క్రైమ్స్ చేస్తున్నారు, ఎక్కడ ఎక్కువగా ఎక్కువ సంఖ్యలో క్రైమ్స్ చేస్తున్నారంటే అవి క్రిస్టియన్ ల్యాండ్స్లోనే ఎక్కువ అవుతున్నాయి. క్రిస్టియన్ మతము లేని చోట అన్నీ ఎక్కువగా జరగట్లేదు. ఒకవేళ జరుగుతున్నాయని కనిపిస్తే ఒక చోటు చెప్పుకుంటుంది. లుక్ ఎట్ ద లాంగ్ అండ్ ఘాస్ట్లీ యాన్యువల్ రికార్డ్స్ ఆఫ్ క్రైమ్స్ కమిటెడ్ ఇన్ యూరోపియన్ కంట్రీస్. లుక్ ఎట్ ది లాంగ్ అండ్ ఘాస్ట్లీ యాన్యువల్ రికార్డ్స్ ఆఫ్ క్రైమ్స్ కమిటెడ్ ఇన్ యూరోపియన్ కంట్రీస్.
and behold Protestant and Biblical America. Behold, let us see very carefully, O Protestants and Bible Namukuna America, lo unde Christians, meer jagrataga chudandi antundi emiti. Look at the long and ghastly annual records of crimes committed in European countries. European deshamlo jarugutunna crimes list chudandi, records chudandi. Look at the long and ghastly annual records of crimes committed in European countries and behold, behold ante kallu rendu baaga skin your eyes and see anamata. Chaala kallu kantirappudu padakunda chaala jagrataga poorthi వీక్షణ శక్తితో చూడండి అని చెప్పడం బిహోల్డ్ అంటే. బిహోల్డ్ ప్రొటెస్టెంట్స్ అండ్ బైబిలికల్ అమెరికా. కాబట్టి ఈ బైబిల్ మీద ఆధారపడిన క్రిస్టియన్ మతం పాటిస్తున్న అమెరికా దేశస్థులు అలాగే ప్రొటెస్టెంట్స్, మీరు బాగా గమనించండి ఎక్కడ ఘోరమైన తప్పులు జరుగుతున్నవి, అపరాధాలు జరుగుతున్నవి ఎక్కడ జరుగుతున్నాయని యాన్యువల్ రికార్డ్ ఎక్కడ ఉంది అంటే క్రైమ్ రికార్డ్ అంటే విచ్ ఇస్ దేర్ విత్ ది లా అబైడింగ్ లా maintaining authorities. Ghastly annual records of crimes committed in European countries. కాబట్టి అది మీరు గమనిస్తే మీకు తెలుస్తుంది దేనిని ఆధారం చేసుకొని అన్ని క్రైమ్స్ అక్కడ చేయబడుతున్నాయో. There, conversions effected in prisons are more numerous than those made by public revivals and preaching. ఈ కంట్రీస్ లో మతముల మార్పిడి, ఇంకో మతంలో ఉంటే అతన్ని క్రైస్తవ మతంలోకి మార్చలేము, ఎక్కువ ఎక్కడ జరిగాయంటే కారాగారాలలో ఉన్న వాళ్ళ మీద ఎక్కువ ఒత్తిడి పెట్టి మార్చారట వాళ్ళని. దేర్ కన్వర్షన్స్ ఎఫెక్టెడ్ ఇన్ ప్రిజన్స్ ఆర్ మోర్ న్యూమరస్, ఎక్కువ అక్కడ జరిగాయి. ప్రిజన్స్ లో ఉన్న వాళ్ళని ప్రభావితం చేసి లేకపోతే వాళ్ళకి ఓదరగొట్టి వాళ్ళని మార్చేశారు. దాన్ దోస్ మేడ్ బై పబ్లిక్ రివైవల్స్ అండ్ ప్రీచింగ్. పబ్లిక్ లో అంటే ఎక్కడైతే జన కూడలి ఏర్పడుతుందో, ఎక్కడైతే అందరూ కలుస్తారో అలాంటి చోట మతంలోని వీడిపోయిన వాళ్ళని మళ్ళీ మతంలోకి తీసుకురావడం కానీ లేకపోతే ఈ మతం గురించి తెలియజేయడం కానీ అంతగా జరగలేదు అనే విషయం చెబుతోంది. దేర్ అంటే అమెరికాలో కన్వర్షన్స్ ఎఫెక్టెడ్ ఇన్ ప్రిజన్ ఆర్ మోర్ న్యూమరస్. మోర్ న్యూమరస్ మీన్స్ మోర్ నంబర్ ఆఫ్ పీపుల్ హ్యావ్ బీన్ కన్వర్టెడ్ ఇన్ టు క్రిస్టియానిటీ because they were living in the prison. Karagaramulo vasistunna varini per force marchesaru. Ippatiki nenu evaro cheppinattu conversions ela jarugutunayi based on material benefits. Meeku illu kattistamu, athe mee polamlo bore vestamu, lekapothe inkedo chestamu, mee pillalni chadivistamu, mee maa hospital ku vaste free ga treat chestamu, ila anni soopi cheppi chaala mandini ఇప్పటికీ భారతదేశంలో కూడా కన్వర్షన్స్ జరిగేవి మనం చూసాం. కాబట్టి దాని గురించి మాట్లాడుతుందామండి. దేర్ కన్వర్షన్స్ ఎఫెక్టెడ్ ఇన్ ప్రిజన్స్ ఆర్ మోర్ న్యూమరస్ దాన్ దోస్ మేడ్ బై పబ్లిక్ రివైవల్స్ అండ్ ప్రీచింగ్. నేను నా విషయాలు కనుక సరిగ్గా అర్థం అయ్యేట్టుగా చెబుతూ ఉంటే, అందరికీ అందుతూ ఉంటే, మామూలుగా బయట ప్రదేశాల్లో బహిరంగ ప్రదేశాల్లో నేను సభలు పెట్టినప్పుడు మతము నుంచి తెలియని వాళ్ళు మతంలోకి మళ్ళీ రావాలి, అలాగే మతము గురించి అర్థం చేసుకుని మతంలో చేరాలి. అలా జరగట్లేదు, ఎక్కువ ఫోర్సిబుల్ కన్వర్షన్ జరిగాయి అని చెబుతున్నాను. రైట్, కింద స్మాలర్ ప్రింట్లో ఏదో కొటేషన్, ఐసిస్ అండ్ వీల్డ్దే కొటేషన్, ఇది కూడా ఐసిస్ అండ్ వీల్డ్ కొటేషన్ ఇది కూడా. సి హౌ ది లెడ్జర్ బ్యాలెన్స్ ఆఫ్ క్రిస్టియన్ జస్టిస్ స్టాండ్స్. సి how the ledger balances of Christian justice stands. Red-handed murderers urged on by the demons of lust, revenge, cupidity, fanatism or mere brutal thirst for blood, who kill their victims in most cases without giving them time to repent or call on Jesus. These perhaps died sinful and of course consistently with theological logic met the rewards of their greater or lesser offenses. The murderer, overtaken by human justice, is imprisoned, wept over by sentimentalists, prayed with and at pronounces
the charmed words of conversion and goes to the scaffold, a redeemed child of Jesus. Mali Chaudam, Mother Trinchi, e quotation. See how the ledger balance of Christian justice, within brackets lo aashchiryardhaka undi, apostrophe. See how the ledger balance of Christian justice stands. Red-handed murderers, urged on by the demons of lust, revenge, cupidity, fanatism, or mere brutal thirst for blood, who kill the... See how the ledger balance of Christian justice stands. Red-handed murderers, urged on by the demons of lust, revenge, cupidity, fanatism, or mere brutal thirst for blood, who kill their victims, in most cases, without giving them time to repent or call on Jesus. Christian Mata-based justice, ante Christian countries lo jarigina nyayamu, Kristava matamu, prabalyam chendutunna, deshamulalo, nerapina nyayamu, a ledger balance chudandi ante, ye shikshaki, ye aparadhaniki shiksha vesaru anedi chudandi. See how the ledger balance of Christian justice stands. Christian justice ante Christian countries lo Christian matamu baga prachuryamlo unna deshalalo jarige ee justice ni ee nyayanni chudandi antundi. Red handed murderers ante rakasiktamaina chetulato hatyalu gavinchina vaallu. Red handed murderers, urged on by the demons of lust, urged on by the demons of lust. ఈ దయ్యంలాగా పూని మనుషుల్ని ఎక్స్ప్లాయిట్ చేసేవాళ్ళు, ఎస్పెషలీ ఆడవాళ్ళని ఎక్స్ప్లాయిట్ చేసేవాళ్ళు. అర్జ్ ఆన్ బై ది డెమన్స్ ఆఫ్ లస్ట్, రివెంజ్. రివెంజ్ అంటే ఒకడు నాకు తప్పు చేశాడు కాబట్టి వాడిని మళ్ళీ నేను వెళ్ళి కొట్టడం, బదులా తీర్చుకోవడం. సో రివెంజ్, రైట్? రెడ్ హ్యాండెడ్ మర్డరర్స్, అర్జ్ ఆన్ బై ది డెమన్స్ ఆఫ్ లస్ట్, రివెంజ్. క్యూపిడిటీ, క్యూపిడిటీ అంటే కూడా Cupid is the angel of love. So, ee love paramaina crimes, alage lust paramaina crimes, okarini balavantamuga anubhavinchavalasi vachina sandarbhamulo erpadina crimes, alage Christian red handed murderers, vallu hatya chesinandulo vaadi chetulanni raktamuto nindinavi. Fanatism, fanatism ante vallu మౌఢ్యముతో, మత మౌఢ్యముతో కొంతమందిని చంపేసి ఉంటే, ఆర్ మియర్ బ్రూటల్ థర్స్ట్ ఫర్ బ్లడ్, ఏమీ కాదు వాడికి రక్తాన్ని చూడాలని ఒక కోరిక తప్ప ఇంకోటేం లేదు. అలాగా బ్రూటల్ థర్స్ట్ ఫర్ బ్లడ్, హు కిల్ దేర్ విక్టిమ్స్, అలాంటి వాళ్ళు ఎవరినైతే చంపుతున్నారో, చంపబడుతున్న వాళ్ళు విక్టిమ్స్ ఎవరినైతే చంపుతున్నారో, ఇన్ మోస్ట్ కేసెస్ వితౌట్ గివింగ్ దెమ్ టైమ్ టు రిపెంట్ ఆర్ కాల్ ఆన్ జీసస్. సో వాళ్ళకి పనిష్మెంట్స్ ఇవ్వబడుతున్నాయి క్రిస్టియన్ కంట్రీస్లో. నార్మల్గా మీరు ఏం చెబుతున్నారు, డిపెండెన్స్కి టైం ఇవ్వాలి, న్యాయం జరిపే ముందు జీసస్ వాళ్ళని కాపాడతాడు అని అంటున్నారు కదా. అవేమీ ఆ స్కోప్ ఏమీ లేకుండా దొరికిన వాళ్ళు దొరికినట్టు మీరు చంపేస్తున్నారు తప్పులు చేసిన వాళ్ళని. రెడ్ హ్యాండెడ్ మర్డరర్స్, పీపుల్ హూ వర్ సీజ్డ్ బై ద డెమన్స్ ఆఫ్ లస్ట్, రివెంజ్ తీర్చుకునేవాళ్ళు, పగ తీర్చుకునేవాళ్ళు, అలాగే ప్రేమ పేరుతో హత్యలు చేసేవాళ్ళు, మౌఢ్యముతో హత్యలు చేసేవాళ్ళు, అలాగే ఏమీ లేకపోయినా రక్తాన్ని కళ చూసేవాళ్ళు, అలా చంపేసేవాళ్ళు. ఇలాంటి వాళ్ళు చాలామందిని చంపేశారు. ఈ చంపేసిన వాళ్ళకి మోస్ట్ కేసెస్లో వితౌట్ గివింగ్ దెమ్ టైం టు రిపెంట్, వాళ్ళకి సమయం ఇవ్వబడలేదు పశ్చాత్తాపం పడులకు, అయితే వెంటనే వాళ్ళని తీసేయడం జరిగింది, పనిష్ చేయడం జరిగింది. ఇది మీరు రికార్డ్స్ చూస్తే తెలిసేది అని చెబుతోంది. These perhaps died sinful and of course consistently with theological logic met the reward of their greater or lesser offenses. కాబట్టి వీళ్ళందరూ చనిపోయారు, సిన్ఫుల్ గా చనిపోయారు, అంటే పాప భూయిష్టమైన జీవితం జీవించారు కాబట్టి వీళ్ళని తీసేసామనుకుంటున్నారు. అండ్ ఆఫ్ కోర్స్ కన్సిస్టెంట్లీ విత్ థియలాజికల్ లాజిక్, థియలాజికల్ గా అంటే మతపరమైన శాస్త్రము ఏదైతే చెబుతోందో, ఏ శాస్త్రంలో ఏ అపరాధానికి ఏ శిక్షలు అనగనక ఏమైనా చెప్పబడి ఉంటే అలాగా బేసిస్ మీద వీళ్ళని శిక్షించడం జరిగింది. వీళ్ళు చనిపోయేటప్పుడు ఏమయ్యారు, పాపం భూయిష్టమై ఏ చనిపోయారు, సిన్ఫుల్ గానే చనిపోయారు, పాపములతోనే చనిపోయారు.
met the reward of their greater or lesser offenses. వాళ్ళు పెద్ద తప్పులే చేశారో చిన్న తప్పులు చేశారో కానీ వారు వాళ్ళ ఫలితాలని అనుభవించారు. బట్ ద మర్డరర్ ఓవర్టేకెన్ బై హ్యూమన్ జస్టిస్ బట్ ద మర్డరర్ ఓవర్టేకెన్ బై హ్యూమన్ జస్టిస్ ఈజ్ ఇంప్రిజన్డ్ వెప్ట్ ఓవర్ బై సెంటిమెంటలిస్ ప్రేడ్ విత్ అండ్ ఎట్ ప్రొనౌన్సెస్ ది చార్మ్డ్ వర్డ్స్ ఆఫ్ కన్వర్షన్ అండ్ గోస్ టు ద స్కాఫోల్డ్ ఎ రిడీమ్డ్ చైల్డ్ ఆఫ్ జీసస్. కొంతమందిని ఏం చేశారు, కొంతమంది మర్డరర్స్ వాళ్ళు కూడా ఓవర్టేకెన్ బై హ్యూమన్ జస్టిస్ మానవ నిర్మితమైన న్యాయ ప్రకారము ఏం చేస్తున్నారు, వాళ్ళని ప్రిజన్ లో పెట్టారు. ఇంప్రిజన్ దేవర్ బి ఇంప్రిజన్. సరే, కొంతమంది వాళ్ళు జైలుకి వెళ్ళారు కదా అని దుఃఖించారు. వెప్ట్ ఓవర్ బై సెంటిమెంటలిస్ట్ ఎవరికైతే వారి మీద ప్రేమ లేకపోతే అటాచ్మెంట్ ఉందో వాళ్ళందరూ ఏడ్చారు. ప్రేడ్ విత్ చాలామంది ప్రార్థన కూడా చేశారు వాళ్ళు బయటికి రావాలని. ప్రొనౌన్సెస్ ద చార్మ్డ్ వర్డ్స్ ఆఫ్ కన్వర్షన్ కాబట్టి అలా చేస్తున్నప్పుడు వాళ్ళని సేవ్ చేయాలి కాక వాళ్ళని రక్షించుకోక అని ప్రేయర్ చేస్తూ వాళ్ళని ఏం చేశారు, కన్వర్ట్ చేసేసారు వాళ్ళందరినీ. ఏ మతస్థులైనా ఎవరివ్వండి వాళ్ళని క్రిస్టియానిటీలోకి కన్వర్ట్ చేశారు ప్రిజన్లో ఉన్న వాళ్ళని. అప్పుడు ఏమైంది, వాళ్ళు బయటకు వచ్చిన తర్వాత గోస్ టు ద స్కాఫోల్డ్ ఆఫ్ ఎ రిడీమ్డ్ చైల్డ్ ఆఫ్ జీసస్ జీసస్ వల్ల సేవ్ చేయబడ్డ మనిషిగా వాళ్ళు బయటికి వచ్చి ఆ దడి దగ్గర నించున్నారు. స్కాఫోల్డ్ అంటే ఒక ఫెన్స్ లాంటిది, ఆ ఫెన్స్ దగ్గర వచ్చి నించున్నారు అని. సో ఇలా జరిగింది. కొంతమందినేమో పెద్దగా ఆలోచించకుండా శిక్షించారు ఆ దేశంలో. వాళ్ళు ఇతర మతస్థులు అయినొచ్చు, ఎవరైనా అయినొచ్చు, వాళ్ళకి ఏమీ ఛాన్సే ఇవ్వరా, రిపెంట్ అవ్వడానికి ఛాన్స్ ఇవ్వరా. కొంతమందిని ఇప్పుడు హ్యూమన్ జస్టిస్ ఏం చెబుతోంది అంటే, హ్యూమన్ జస్టిస్ అంటే న్యాయ మానవ నిర్మితమైన న్యాయ ప్రకారము వాళ్ళని జైల్లో పెట్టి, జైల్లో పెట్టిన తర్వాత జైల్లో వాళ్ళు వెళ్ళారు కాబట్టి వాళ్ళందరూ ఏడ్చి, సరే కొంతమంది మతస్థులు వెళ్ళి అక్కడ ప్రేయర్ చేసి వీళ్ళని సేవ్ చేయమని చెప్పి జీసస్ మీద నమ్మమని వారికి చెప్పి జీసస్ విధానానికి వాళ్ళు మార్చేశారు. జీసస్ విధానం అంటే జీసస్ చెప్పిన విధానం కాదు, క్రిస్టియానిటీలోకి మార్చారు. జీసస్ ఎప్పుడు తప్పుడు విధానాలు ఏమీ ప్రవేశపెట్టలేదు, తర్వాత వచ్చిన వాళ్ళే తప్పుడు విధానాలు ప్రవేశపెట్టారు. కాబట్టి అప్పుడు ప్రాచుర్యంలో ఉన్న క్రిస్టియానిటీలోకి వాళ్ళందరినీ మార్చేశారు. మార్చేసిన తర్వాత అతను ఈజ్ రిడీమ్డ్ బై జీసస్ అంటే జీసస్ నేను కాపాడాడు అని చెబితే వెళ్ళిపోయి బయటికి వెళ్ళి రిలీజ్ అయిపోయి దడి దగ్గర నించున్నాడు అని, స్కాఫోల్డింగ్ దగ్గర నించుని ఉన్నాడు. రిడీమ్ చైల్డ్ ఆఫ్ జీసస్ జీసస్ వల్ల పాప విముక్తి పొంది బయటకు వచ్చి నించున్నాడు అని. ఎక్సెప్ట్ ఫర్ ద మర్డర్ హీ వుడ్ నాట్ హ్యావ్ బిన్ ప్రేడ్ విత్ రిడీమ్డ్ పార్డన్డ్ ఎక్సెప్ట్ ఫర్ ద మర్డర్ హీ వుడ్ నాట్ హ్యావ్ బిన్ ప్రేడ్ విత్ రిడీమ్ పార్డన్ క్లియర్లీ దిస్ మ్యాన్ డిడ్ వెల్ టు మర్డర్ ఫర్ దస్ హీ గెయిన్డ్ ఎటర్నల్ హ్యాపీనెస్ ఎక్సెప్ట్ ఫర్ ద మర్డర్ హీ వుడ్ నాట్ హ్యావ్ బిన్ ప్రేడ్ విత్ రిడీమ్డ్ పార్డన్ వాడు హత్య చేశాడు కాబట్టి వాడి కోసం ప్రార్థన జరిగింది, వారిని పాప విముక్తిని చేయడం జరిగింది, వాడిని వాడికి క్షమాభిక్ష పెట్టడం జరిగింది. ఇది ఎందుకు జరిగిందంటే క్రిస్టియానిటీలో ఉన్న మానవ నిర్మితమైన శాసనము ప్రకారము ఇలా న్యాయం నెరపబడింది. ఎక్సెప్ట్ ఫర్ ద మర్డర్ మర్డర్ చేయకుండా ఉంటే అతనికి ఈవంతా వచ్చేది కాదు. చేశాడు కాబట్టి వాడు ఏమయ్యాడు, ప్రిజన్లో పడ్డాడు. ప్రిజన్లో పడ్డాడు కాబట్టి వాడి దగ్గరికి వెళ్ళి మత ప్రవక్తలు వెళ్ళి మాట్లాడి నువ్వు దీన్ని నమ్ముకో, నువ్వు ఈ తత్వాన్ని నమ్ముకో, క్రిస్టియానిటీని నమ్ముకో, నువ్వు బయటపడిపోతావు అని చెప్పి ఎక్సెప్ట్ ఫర్ ద మర్డర్ హీ వుడ్ నాట్ హ్యావ్ బిన్ ప్రేయర్ విత్ అతనికి అతని కోసం ప్రేయర్ చేయబడి ఉండేది కాదేమో అతను మర్డర్ చేయకపోతే. అలాగే అతను పాప విముక్తిని చేసేవాళ్ళు కాదేమో, రిడీమ్డ్ ఆర్ పార్డన్డ్ పార్డన్డ్ అంటే క్షమాభిక్ష పెట్టేవాళ్ళు కాదేమో అని అంటూ క్లియర్లీ దిస్ మ్యాన్ డిడ్ వెల్ టు మర్డర్ ఇతను ఏం చేశాడు, ఇతను మంచిగా అయింది ఇతను హత్య చేయడం అంటోంది సర్కాస్టిక్ గా. క్లియర్లీ దిస్ మ్యాన్ డిడ్ వెల్ టు మర్డర్ ఫర్ దస్ హీ గెయిన్ ఎటర్నల్ హ్యాపీనెస్ అంటే నువ్వు ఆ మతములోకి మారినందువల్ల క్రైస్ట్ రక్తం ఆల్రెడీ చిందించినందువల్ల నువ్వు పాప విముక్తులు అయ్యాడు అని అతనికి నమ్మకాన్నిచ్చి
అతన్ని శాశ్వతమైన ఆనందం వైపు తీసుకువెళ్ళే ప్రయత్నం జరిగింది. కాబట్టి అతను హత్య చేసి మంచి చేశాడేమో అని వ్యంగ్యంగా అంటోంది ఆమె. క్లియర్లీ దిస్ మ్యాన్ డిడ్ వెల్ క్లియర్లీ దిస్ మ్యాన్ డిడ్ వెల్ టు మర్డర్ ఫర్ దస్ హీ గెయిన్ ఎటర్నల్ హ్యాపీనెస్. శాశ్వతమైన ఆనందాన్ని పొందాడు కదా తప్పు చేసినా కూడా. ఎందుకు? పొందిన తర్వాత ఆయన అనుభవించిన జైలు శిక్ష, జైలులో తనకు జరిగిన మత బోధన, ప్రార్థన, తర్వాత అతన్ని పాపించి విముక్తి చెందడం, తర్వాత క్షమాభిక్ష పెట్టడం, ఇవన్నీ జరిగిన తర్వాత అతన్ని బయటకు వదిలేశారు. వదిలేశారు కాబట్టి పెర్హాప్స్ హీ హాస్ డన్ గుడ్ బై మర్డరింగ్ అండ్ హీ హాస్ గాట్ ఎటర్నల్ హ్యాపీనెస్ యాజ్ పర్ ది క్రిస్టియన్ బిలీఫ్. ఆ రోజుల్లో ఉన్న క్రిస్టియన్ మతము బిలీఫ్ ప్రకారము అతనికి శాశ్వతమైన ఆనందాన్ని ఉసగబడింది. అండ్ హౌ అబౌట్ ది విక్టిమ్ ఇప్పుడు అంటోంది. అండ్ హౌ అబౌట్ ది విక్టిమ్ అండ్ హిజ్ ఆర్ హర్ ఫ్యామిలీ రిలేటివ్స్ డిపెండెంట్స్ సోషల్ రిలేషన్స్ వాళ్ళ గురించి ఏమిటి? ఎవరైతే బాధపడ్డారో, ఎవరైతే హత్యకామపడ్డారో, ఆమె కానీ ఆయన కానీ వారి కుటుంబం ఏమిటి, వారి బంధువులు ఏమిటి, వారి మీద ఆధారపడిన వాళ్ళు ఏమిటి, వారి సంఘములో ఉన్న వాళ్ళ సంబంధాలు ఏమిటి? హ్యాస్ జస్టిస్ నో రీకాంపెన్స్ ఫర్ దెమ్? ఇది న్యాయము, వాళ్ళకు కూడా న్యాయం చేయదా? ఎలాగో అతను చనిపోయిన వాడు చనిపోయాడు హత్యగామించబడి, ఆయన ఆమెకో ఆమె ఫ్యామిలీకో ఆమె బంధువులకో ఆయన ఆమె మీద ఆధారపడిన వాళ్ళకో డిపెండెంట్స్కో లేకపోతే సంఘంలో అతనికి ఉన్న సంబంధాలకో న్యాయం జరపడిందా? వాళ్ళకి రీకాంపెన్సేట్ చేయడం జరిగిందా? ఏదైతే వాళ్ళు పోగొట్టుకున్నారో ఆ మనిషిని పోగొట్టుకున్నప్పుడు ఆ బాధని ఆ లోటుని పూరించగలిగారా, రీకంపెన్సేట్ చేయగలిగారా అని క్వశ్చన్ వేసింది. అండ్ హౌ అబౌట్ ద విక్టిమ్ అండ్ హిజ్ ఆర్ హర్ ఫ్యామిలీ రిలేటివ్స్ డిపెండెంట్స్ సోషల్ రిలేషన్స్ హ్యాస్ జస్టిస్ నో రీకంపెన్స్ ఫర్ దెమ్? వాళ్ళకేమి సరిచేయడం అనేది న్యాయపరంగా వాళ్ళకి అన్యాయం జరిగింది కాబట్టి న్యాయం జరగడం అనేది జరగదా అంటోంది. మస్ట్ దే సఫర్ ఇన్ దిస్ వరల్డ్ అండ్ ద నెక్స్ట్ వైల్ హీ హూ రాంగ్ దెమ్ sits beside the holy thief of Calvary. Must they suffer in this world and the next? Ikkada suffer ay inko prapancham lo kuda, inko world ante inko plane lo kuda. Must they suffer in this world and the next? Ante ikkada bhu mandalamlo suffer avadamu, tarvata sushma prapanchalo kuda suffer avadamu valiki tappada? While he who wronged them, ఎవరైతే తప్పు చేశారో వాళ్ళకి, ఎవరైతే వాళ్ళకి అన్యాయం చేశారో వాళ్ళు వీళ్ళు పక్కన కూర్చొని దే సిట్ బిసైడ్ ద హోలీ థీఫ్ ఆఫ్ క్యాల్వరీ. క్యాల్వరీ అంటే చర్చిలో ఉండే వారి పక్కన హోలీ థీఫ్ ఉంటుంది. ఎందుకంటే ఎవరైతే వాళ్ళని కన్వర్ట్ చేసి వాళ్ళకి క్షమాభిక్ష పెట్టాడో వాడు పవిత్రమైన దొంగ అంటుంది, విత్ ఇన్ ఇన్వర్టెడ్ కామాస్ హోలీ థీఫ్. సో ఇతనికి ఏం చేశారు? ఈ తప్పు చేసిన వాడిని తీసుకెళ్ళి వాళ్ళ పక్కన కూర్చోబెట్టుకున్నారు. ఎవరి పక్కన? హోలీ థీఫ్, పవిత్రమైన దొంగ ఒకడు చర్చిలో ఉన్నాడు, అతని పక్కన తీసుకెళ్లి కూర్చోబెట్టారు. అన్యాయం అయిపోయిన వాళ్ళకి, వాళ్ళ ఫ్యామిలీకి, వాళ్ళ బంధువులకి, వాళ్ళ మీద ఆధారపడిన వాళ్ళకి వాళ్ళకేమి న్యాయం జరపడలేదు అనే విషయం చెబుతోంది. అండ్ ఈస్ ఫర్ ఎవర్ బ్లెస్డ్. ఎవడైతే హోలీ థీఫ్ పక్కన వెళ్ళి కూర్చున్నాడో, చర్చిలో వెళ్ళి కూర్చున్నాడో, ఎవరైతే తప్పు చేశాడో వారికి ఎప్పుడు ఆశీర్వాదం ఉందిట, అది నమ్మకం వాళ్ళు చేకూర్చేది. He is ever blessed because he has also got eternal happiness. Tappu chesina kuda shashvathamaina aanandanni pondutunnadu, alage shashvathamaina aashirvadanni kuda pondutunnadu. On this question the clergy keep a prudent silence. ee prashnaki prudent clergy evaraithe baaga aalochinchi, prudence ante manalo unde న్యాయ అన్యాయ విచక్షణ చేసే ఒక శక్తి, ఆ ప్రూడెన్స్ మనని సైలెంట్గా ఉండేట్టుగా చేసింది. సైలెంట్గా ఉండడం అంటే ఏమి కామెంట్ చేయకుండా, ఏమి ఇది కరెక్ట్ అది కరెక్ట్ అనకుండా. ప్రూడెంట్ క్లర్జీ, పీపుల్ హూ హ్యావ్ గాట్ దట్ లోపల ఉండే మనస్థితితో ఆలోచించగలిగే మత గురువులు ఎవరైతే ఉన్నారో వాళ్ళు సైలెంట్గా ఉన్నారు, ఏం మాట్లాడటం లేదు దీని గురించి అని చెప్పింది. అని చెప్పి దాని తర్వాత
దానికి మార్క్ ఇచ్చింది, అదే ఐసిఎస్ఎన్ వీళ్ళది, ఇది కూడా కొటేషన్ అని చెప్పడానికి. కాబట్టి ఇది జరుగుతున్న, అప్పుడు జరుగుతున్న విషయము, ఇప్పటికి కూడా అలాంటి విషయాలు జరుగుతున్నాయేమో అంటే హత్యగావించబడిన వాళ్ళు ఎంత పాఠం చేసినా కూడా దొరికితే మటు కూడా శిక్ష తప్పదు. మామూలు మానవ నిర్మిత శాస్త్రంలో కూడా ఈ విషయం ఆవిడ ఎందుకు చెప్పిందంటే సైకలాజికలీ హీస్ రిడ్ ఆఫ్ పాపం, మనస్సులో పాపాన్ని తీసేసే ప్రయత్నం వాడు చేశారు. ఎందుకంటే క్రైస్ట్ నీ కోసం బాధపడ్డాడు రా కాబట్టి నీకు పాపం ఉండదు అని చెప్పేశారు. కాబట్టి అతనిలోని ఒక శంకను తీసేశారు, ఒక డౌట్ని తీసేశారు. నేను పాపం చేశానేమో, నువ్వు పాపం చేయలేదు పర్వాలేదు, నేను ఇలా బతికేయచ్చు, మా భక్తుల నుంచి కూర్చో అని చెప్పే స్థానం కల్పించారు అని చెబుతాం. అండ్ నో నో యు నవ్ వై థియోసఫిస్, ఇప్పుడు తెలుసుకో దివ్యజ్ఞానుడు ఎందుకు. అండ్ నో యు నవ్ వై థియోసఫిస్ హూస్ ఫండమెంటల్ బిలీఫ్ అండ్ హోప్ ఈస్ జస్టిస్ ఫర్ ఆల్ ఇన్ హెవెన్ యాజ్ ఆన్ ఎర్త్ అండ్ ఇన్ కర్మ రిజెక్ట్ దిస్ డాగ్మా. అండ్ నో యు నవ్ వై థియోసఫిస్ హూస్ ఫండమెంటల్ బిలీఫ్ అండ్ హోప్ ఈస్ జస్టిస్ ఫర్ ఆల్ ఇన్ హెవెన్ యాజ్ ఆన్ ఎర్త్ అండ్ ఇన్ కర్మ రిజెక్ట్ దిస్ డాగ్మా. అండ్ నో యు నవ్ దివ్యజ్ఞానులు ఎందుకు ఈ ప్రాథమిక నమ్మకం ఫండమెంటల్ బిలీఫ్ తర్వాత హోప్ ఈజ్ జస్టిస్ ఫర్ ఆల్, అందరికీ న్యాయం జరగవలే, అందరికీ న్యాయం జరగవలే అనే నమ్మకం ఎందుకుందో దివ్యజ్ఞానం దగ్గర, దివ్యజ్ఞానుల హృదయాలలో. దాన్ని అర్థం చేసుకో, జస్టిస్ ఫర్ ఆల్ ఇన్ హెవెన్ యాజ్ వెల్ యాజ్ ఆన్ ఎర్త్, భూమండలం మీద న్యాయం జరగాలి, స్వర్గంలో కూడా న్యాయం జరగాలి, బోత్ ఇన్ హెవెన్ యాజ్ ఆన్ ఎర్త్. ఎర్త్ మీద అంటే భూమండలంలోనూ న్యాయం జరపబడాలి, అలాగే స్వర్గంలో కూడా న్యాయం జరపబడాలి. అది థియోసఫిస్ట్ వాళ్ళ ఫండమెంటల్ నమ్మకము, జస్టిస్ అందరికీ జరపబడుతుంది అని. దేని ద్వారా అంటే కర్మ ద్వారా, కర్మ ద్వారా తను చేసిన దుష్కర్మకి దుష్ఫలితములు మంచి కర్మకి మంచి ఫలితములు ఇస్తూ, నిన్న చదువుకున్న విషయాన్ని కూడా జ్ఞప్తులు పెట్టుకుంటూ మనం అర్థం చేసుకోవాలి కర్మని. అందుకని మేము ఈ క్రిస్టియన్ డాగ్మాని రిజెక్ట్ చేస్తున్నాము, ఒప్పుకోవట్లేదు. క్రిస్టియన్ డాగ్మా వేర్ ఇంకెవరో సఫర్ అయ్యారు కాబట్టి నా బదులు నా పాపాములు కడిగివేయబడినవి అనే సూత్రము మేము నమ్మము అనే విషయం మళ్ళీ చెప్పింది. అండ్ నో యు నో నౌ, ఇప్పుడు తెలుసుకో వై థియోసఫిస్ హూస్ ఫండమెంటల్ బిలీఫ్, థియోసఫిస్ యొక్క ఫండమెంటల్ బిలీఫ్ అండ్ హోప్ ఈజ్ జస్టిస్ ఫర్ ఆల్. మేము ఇదే కోరుతున్నాం, అందరికీ న్యాయం జరగవాలి, ఇదే మా నమ్మకం. ఇన్ హెవెన్ యాజ్ అన్ ఎర్త్, భూమి మీద న్యాయం జరపబడలే బడవలే, స్వర్గంలో కూడా న్యాయం జరపబడవలే. అండ్ ఇన్ కర్మ, కర్మలో కూడా కర్మ సిద్ధాంతం ద్వారా న్యాయము అనేది అందరికీ జరగవలెను అనే విషయం మేము నమ్ముతున్నాము, ప్రగాఢంగా నమ్ముతున్నాము, కాబట్టి మీ డాగ్మాని ఒప్పుకోవట్లేదు అని చెప్పింది. ఎంక్వైరీ నౌ, ది అల్టిమేట్ డెస్టినీ ఆఫ్ మ్యాన్, ది అల్టిమేట్ డెస్టినీ ఆఫ్ మ్యాన్, ఎంక్వైరీస్ నెక్స్ట్ క్వశ్చన్, ది అల్టిమేట్ మ్యాన్ దెన్ ఈజ్ నాట్ ఎ హెవెన్ ప్రిసైడెడ్ ఓవర్ బై గాడ్ బట్ ద గ్రాడ్యువల్ ట్రాన్స్ఫర్మేషన్ ఆఫ్ మ్యాటర్ ఇన్ టు ఇట్స్ ప్రీమోడియల్ ఎలిమెంట్ స్పిరిట్. ద అల్టిమేట్ డెస్టినీ ఆఫ్ మ్యాన్ దెన్ ఈజ్ నాట్ ఎ హెవెన్ ప్రిసైడెడ్ ఓవర్ బై గాడ్ బట్ ద గ్రాడ్యువల్ ట్రాన్స్ఫర్మేషన్ ఆఫ్ మ్యాటర్ ఇన్ టు ఇట్స్ ప్రీమోడియల్ ఎలిమెంట్. మనిషి యొక్క చివరి మజిలి ఏమిటి, చివరి గమ్యం ఏమిటి, అల్టిమేట్ డెస్టినీ ఆఫ్ మ్యాన్ చివరి మజిలి ఏమిటి అంటే, ఒక భగవంతుడు ఉన్నాడు, భగవంతుడు ప్రిసైడ్ చేస్తూ అక్కడ స్వర్గం ఉంది అక్కడికి చేరుకోవడం కాదు, బట్ ద గ్రాడ్యువల్ ట్రాన్స్ఫర్మేషన్ ఆఫ్ మ్యాటర్ ఇన్ టు ఇట్స్ ప్రిమోడియల్ ఎలిమెంట్ అండ్ స్పిరిట్. ది గ్రాడ్యువల్ ట్రాన్స్ఫర్మేషన్ ఆఫ్ మ్యాటర్ ఇన్ టు ఇట్స్ ప్రిమోడియల్ ఎలిమెంట్ అండ్ స్పిరిట్. మామూలుగా ఉన్న పదార్థము ప్రిమోడియల్ అంటే దైవీక ప్రకృతిగా మారడము, మామూలుగా ఉన్న పదార్థము ట్రాన్స్ఫార్మ్ అవడము, ఫార్మేషన్ ఆల్రెడీ అయిపోయింది మ్యాటర్గా, అది పెనుమార్పు చెంది ట్రాన్స్ఫార్మ్ అవ్వాలి. ట్రాన్స్ఫార్మ్ అవ్వాలంటే మౌలికమైన మార్పు దాని లోపల కలగాలి. ఆ మ్యాటర్ కాస్త దైవీ ప్రకృతిగా మారి చైతన్యముతో నిండి ఉండడమే కదా అని అడుగుతున్నాడు క్వశ్చన్. ద అల్టిమేట్ డెస్టినీ ఆఫ్ మ్యాన్ దెన్ ఈజ్ నాట్ ఎ హెవెన్ ప్రిసైడెడ్ ఓవర్ బై గాడ్ బట్ ద గ్రాడ్యువల్ ట్రాన్స్ఫర్మేషన్ ఆఫ్ మ్యాటర్ ఇంటూ ఇట్స్ ప్రిమోడియల్ ఎలిమెంట్
స్పిరిట్ ఈ మ్యాటరు కల్మషము చెందక ముందు కల్తీ కాక ముందు దైవీ ప్రకృతి అది కాబట్టి దైవీ ప్రకృతి వైపు మారడము చైతన్యవంతం అవడము అది కదా ట్రాన్స్ఫర్మేషను అదే కదా చివరి మజిలి మానవునికి అనే విషయం క్వశ్చన్ అడుగుతున్నాడు తర్వాత థియోసిఫిస్ట్ ఒకే లైన్లో ఆన్సర్ చెప్పింది ఇట్ ఈస్ టు దట్ ఫైనల్ గోల్ టు విచ్ ఆల్ టెన్స్ ఇన్ నేచర్ ఇట్ ఈస్ టు దట్ ఫైనల్ గోల్ టు విచ్ ఆల్ టెన్స్ ఇన్ నేచర్ ఎస్ ఆ ఫైనల్ మజిలీకే ఆ ఫైనల్ లక్ష్యానికే ఆ ఫైనల్ గమ్యానికే ఆ చివరి గమ్యం కోసమే చిట్ట చివరి గమ్యం కోసమే ప్రతిదీనూ ప్రకృతిలో అడుగులు వేస్తోంది మనుషుడే కాదు ప్రతిదీనూ అటువైపే అడుగులు వేస్తోంది సో ఎలిమెంటల్ కింగ్డమ్స్ కూడా ఒక జ్ఞాని చౌహాన్ ఉన్నాడు అలాగే ప్రతి కింగ్డమ్ కి జ్ఞాని చౌహాన్స్ ఉన్నారు జ్ఞాని చౌహాన్స్ ఆర్ ద పీపుల్ హూ సూపర్వైజ్ ది ఎవల్యూషన్ జ్ఞాని చౌహాన్స్ దే సూపర్వైజ్ ది ఎవల్యూషన్ ఇది ఊరికే ఎక్స్ట్రా అంటే మీకు ఆల్రెడీ తెలిసి ఉండదు చాలా మందికి నేను ఊరికే ఉటంకిస్తున్నా నాకు గుర్తుకొచ్చింది కాబట్టి ఇప్పుడు ఎవ్రీథింగ్ ఈజ్ మూవింగ్ టువర్డ్స్ పర్ఫెక్షన్ ఫైనల్ గోల్ వైపు పెడుతోంది అంటే ఏమిటి ప్రతిదీ ఉన్న స్థితి నుంచి ఉన్నత స్థితికి వెళ్ళడం నేను ఈ ప్రస్తుత స్థితిలో ఉన్నాను ఇక్కడ నుంచి ఉన్నత స్థితికి వెళ్ళవలే ఎలిమెంటల్ కింగ్డమ్స్ వాళ్ళ స్థితిలో ఉన్నాయి అక్కడి నుంచి నెక్స్ట్ స్థితికి వెళ్ళాలి అక్కడి నుంచి నెక్స్ట్ స్థితికి వెళ్ళాలి అలాగా ప్రతిదీను కూడా ప్రతి స్పెసీ కూడా ప్రతి జీవి కూడా ఫైనల్ గోల్ వైపు చివరి గమ్యం వైపు అంతా అక్కడికే వెళుతోంది ప్రకృతి అంతా కూడా అటే ప్రయాణిస్తోంది అని చెప్పింది ఆవిడ అప్పుడు మళ్ళీ ఇంకో క్వశ్చన్ వేస్తున్నాడు ఇది ఒక లైన్ ఉన్నా కూడా ఇట్ ఈస్ టు దట్ ఫైనల్ గోల్ టు విచ్ ఆల్ టెన్స్ ఇన్ నేచర్ అనేది ఒకటే సెంటెన్స్ బట్ దాన్ని ఎంతసేపు అన్నా ఆలోచించి అర్థం చేసుకునే ప్రయత్నం మనం చేయొచ్చు ఇట్ ఈస్ టు దట్ ఫైనల్ గోల్ టు విచ్ ఆల్ టెన్స్ ఇన్ నేచర్ ప్రకృతిలో ఉండే ప్రతిదీనూ అటువైపే పెడుతోంది ఆ ఫైనల్ గోల్ వైపే పెడుతోంది అనే విషయము చాలా ప్రగాఢంగా నమ్మడం ఒకటి మన ధ్యానంలో పెట్టుకుని అంత ప్రోగ్రెస్ వైపు పెడుతున్నాయి అనేది గుర్తుకు తెచ్చుకొని ఆ ప్రోగ్రెస్ వైపు వెళ్ళడానికి ఏ శాసనములతో నేను కోఆపరేట్ చేస్తూ జీవించారో అవి అలా జీవిస్తూ ముందరికెళ్ళాలి అని దానికి అగెన్స్ట్గా పెడితే న్యాచురల్ లాస్కి అగెన్స్ట్గా పెడితే ప్రోగ్రెస్ ఉండదు ఆగిపోతుంది రిటార్డ్ అయిపోతుంది ఎప్పుడైతే న్యాచురల్ ఫోర్సెస్ కనుక్కొని న్యాచురల్ ఫోర్సెస్ ఆపరేట్ అవుతున్నాయి ఫర్ ఎగ్జాంపుల్ కర్మ సిద్ధాంతమే ఆపరేట్ అవుతోంది అనేది తెలిసి తెలివిరిగి నేను కనుక జీవిస్తూ ఉంటే నా ప్రోగ్రెస్ ఫాస్టర్ నేను దాన్ని ఎట్లాగన్నా తప్పించుకుందాం పెనుగులాడదాం దాంతో కిందకు వంగుదాం బైక్ పెడదాం ఇంకెవరి దగ్గరికి ఒకరికి వెళదాం అనుకుని ట్రై చేసేవాడికి జీవితం అంత సాఫీగా సాగదు ఆగుతూ పెడుతుంది కాబట్టి ఇది మనం బాగా గుర్తుపెట్టుకొని ఏది చేస్తే మనము మన జీవితము గమనము సుగమం అవుతుందో ఆలోచించుకోవాలి మన జీవన గమనము ఎలా సుగమమవుతుందో మనం బాగా గుర్తెరగాలి అని చెప్పడానికి ఒకటే సెంటెన్స్ బట్ ఇట్ హ్యాస్ సో మచ్ ఆఫ్ రామిఫికేషన్స్ ఇన్ని దాంట్లో ఇముడి ఉన్నాయి ఇట్ ఈస్ టు దట్ ఫైనల్ గోల్ టు విచ్ ఆల్ టెన్స్ ఇన్ నేచర్ రైట్ ద నెక్స్ట్ క్వశ్చన్ ఎంక్వైరర్ ఇస్ ఆస్కింగ్ డూ నాట్ సమ్ ఆఫ్ యూ రిగార్డ్ దిస్ అసోసియేషన్ ఆర్ ఫాల్ ఆఫ్ స్పిరిట్ ఇన్ టు మ్యాటర్ యాజ్ ఈవిల్ అండ్ రీబర్త్ డూ నాట్ సమ్ ఆఫ్ యూ రిగార్డ్ దిస్ అసోసియేషన్ ఆర్ ఫాల్ ఆఫ్ స్పిరిట్ ఇన్ టు మ్యాటర్ యాజ్ ఈవిల్ అండ్ రీబర్త్ యాజ్ అ సారో పదార్థములో పడుట పదార్థంలో పడి మేకమైపోయి అక్కడే డూ నాట్ సమ్ ఆఫ్ యూ రిగార్డ్ దిస్ అసోసియేషన్ ఆర్ ఫాల్ ఆఫ్ స్పిరిట్ చైతన్యం మ్యాటర్ లో పడిపోయింది అసలు మ్యాటర్లోకి చైతన్యం ప్రవేశించినంత వల్ల చలనం పుట్టింది ఇంకో శక్తి వల్ల దాన్నే ఫోహత్ అంటాం దాని శక్తి వల్ల ఎవ్రీథింగ్ కేమ్ ఇన్ టు బీయింగ్ సో మూడు శక్తులు పనిచేసాయని మ్యాటర్ స్పిరిట్ అండ్ ఫోహత్ ఫోహత్ అంటే కూడా దాన్ని కూడా ఈక్వలెంట్ దైవీ ప్రకృతి అనే అన్నారు కాబట్టి ఈ మూడు కలిసినందువల్ల అన్ని ఏర్పడ్డాయి బట్ ఇతను ఏమడుగుతున్నాడంటే డూ నాట్ సమ్ ఆఫ్ యూ రిగార్డ్ దిస్ అసోసియేషన్ ఆఫ్ ఫాల్ ఆఫ్ స్పిరిట్ ఇన్ టు మ్యాటర్ యాజ్ ఈవిల్
ఈ స్పిరిట్ పదార్థంలో చైతన్యము పదార్థములో పడుట అనే ఇది చెడు పర్యవసానము కాదా అండ్ పునర్జన్మ దుఃఖమయం కాదా అని అడుగుతున్నాడు. అండ్ రీబర్త్ యాజ్ అ సారో ఇది అడుగుతున్నాడు. దానికి ఆన్సర్ చెప్పడానికి నెక్స్ట్ చివరి ఆన్సర్ చివరి క్వశ్చన్ ఇది ఈ చాప్టర్లో. థియోసిఫిస్ ఇస్ ఆన్సరింగ్ సమ్ డూ అండ్ దేర్ ఫోర్ స్ట్రైవ్ టు షార్టన్ దేర్ పీరియడ్ ఆఫ్ ప్రొబేషన్ ఆన్ ఎర్త్. Some do and therefore strive to shorten their period of probation on earth. It is not, however, an unmixed evil since it ensures the experience upon which we mount to knowledge and wisdom. Some do and therefore strive to shorten their period of probation on earth. It is not, however, an unmixed evil since it ensures the experience upon which we mount to knowledge and wisdom. I mean, that experience which teaches, it teaches in the italics lo undi. I mean the experience which teaches that the needs of our spiritual nature can never be met by other than spiritual happiness. I mean that experience which teaches that the needs of our spiritual nature can never be met by other than spiritual happiness. As long as we are in the body, we are subjected to pain, suffering and all the disappointing incidents occurring during life. As long as we are in the body, we are subjected to pain, suffering and all the disappointing incidents occurring during life. Therefore, and to palliate this, knowledge which alone can afford us relief and hope for a better future. The answer, concluding answer of this particular law of this chapter of Mysteries and Reincarnation. The intro, ఈ క్వశ్చన్ ఏమిటంటే, డూ నాట్ సమ్ ఆఫ్ యూ రిగార్డ్ దిస్ అసోసియేషన్ ఆఫ్ ఫాల్ ఆఫ్ స్పిరిట్ ఇన్ టు మ్యాటర్ ఎస్ ఈవిల్ అండ్ రీబర్త్ ఎస్ ఎ సారో అనేది క్వశ్చన్. చైతన్యము పదార్థములో పడుట చెడు పర్యవసానము కాదా, అలాగే పునర్జన్మ దుఃఖమయము కాదా అని అడిగాడు. అంటే ఆన్సర్లో ఇవి ఏమంటుందంటే, సమ్ డూ, కొంతమంది అది సరి అయిన పర్యవసానము కాదు అని అనుకుంటున్నారు. చైతన్యవంతంగా జీవించడము మోర్ ఇంపార్టెంట్, పదార్థంలో పడి మమేకం అయిపోయి చైతన్యాన్ని మరిచిపోవడము దుష్పరిణామం. కాబట్టి ఒక రకంగా చైతన్యమంతా వెళ్ళి ఈ మ్యాటర్లో పడిపోయి మ్యాటరే ముఖ్యం అనుకుని మ్యాటర్తోనే ఉండి మ్యాటర్తోనే మమేకం అయిపోయి పదార్థమే ఇంపార్టెంట్ అనుకుని చైతన్యవంతంగా జీవించకుండా ఉండడం అనేది ఒక రకంగా దుష్పరిణామమే. కాబట్టి ఎవరైతే వాళ్ళ పీరియడ్ ఆఫ్ ప్రొబేషన్ శిక్షణాకాలముని త్వరగా ముగించదలుచుకున్నారో, త్వరగా ఆ టైంని దాటదలుచుకున్నారో అలాంటి వాళ్ళు అనుకుంటారు మ్యాటర్లో పడకూడదు, మ్యాటర్లో పడినా కూడా మ్యాటర్లో పడ్డామని తొందరగా తెలుసుకొని దాంట్లోంచి విడిపడవలను. పదార్థము ఎప్పుడు హెవీగా కిందికి లాగుతూ ఉంటుంది, గ్రావిటేషన్ ఫోర్స్ ఆఫ్ ఎర్త్ ఎలా అయితే పనిచేస్తుందో, మ్యాటర్ కూడా మట్టి మీదని మీరు నేల మీద కొడితే ఏమిటి మట్టి మీద ఇక్కడ పడి ఉంటుంది, అతుక్కుపోయి ఉంటుంది. అలాగే మ్యాటర్ కూడా మనిషిని కిందికి లాగుతూ ఉంటుంది. పదార్థములో పడినది నా చైతన్యముని నేను విడదీసి చైతన్యవంతంగా జీవించాలి అనుకుంటాడు ఎవరు, ప్రొబేషన్ తగ్గించుకోవాలనుకునేవాడు. ప్రొబేషన్ అంటే శిక్షణాకాలం ఏదైతే ఉందో ఆ శిక్షణాకాలాన్ని త్వరగా ముగించదలుచుకున్నవాడు అలా అనుకుంటాడు. ఈ శిక్షణాకాలం అని ఒకటి ఉందని, జీవితానికి ఒక పర్పస్ ఉందని, జీవితానికి ఒక గమ్యం ఉందని తెలియకుండా కూడా జీవించేవాళ్ళు, ఒక ఎండుకట్టె పిల్లలు ఎలా అయితే ప్రవాహంలో కొట్టుకుపోతుందో నదిలో అలా విడిపోతున్న వాళ్ళకి మ్యాటర్లో పడు ఉన్నామనే స్పృహ కూడా ఉండకపోవచ్చు. వాళ్ళు ఆ స్పృహ లేకుండానే జీవించడం, కొన్ని జన్మలు అలా జీవించడం జరుగుతుందేమో. ఎప్పుడైతే తనలో మార్పు వచ్చిందో, తనలో ఆలోచన వచ్చిందో, చైతన్యవంతంగా జీవించడమే మోర్ ఇంపార్టెంట్. ఇది ఎట్లా వచ్చింది, ఈ ఈ ఎరుక ఎలా వచ్చిందంటే, మనస్సుని సరిగ్గా ఉపయోగించినప్పుడు వచ్చింది, వివేచనా శక్తిని బాగా ఉపయోగించినప్పుడు వచ్చింది. మనం వీటి గురించి చదువుకుంటాం, వివేకము వివేచన ఎడ్డపీట మాస్టర్ చదివాము, వివేక చూడమంటూ చదివాము, బోల్డ్ అంటూ బాగా అవగతమైనప్పుడు మన జీవితంలో దాన్ని వాడుతున్నప్పుడు, వివేకవంతమైన జీవితం జీవిస్తున్నప్పుడు
అప్పుడు తెలుస్తుంది ఏది ఇంపార్టెంట్ ఏది ఇంపార్టెంట్ కాదు, దేంట్లో పడి ఉండాలి దేంట్లో పడి ఉండక్కర్లేదు. కాబట్టి అది ఆవిడ చెబుతోంది సమ్ డూ అని చెప్పి ఒక చిన్న రెండు మాటల ఆన్సర్ లో ఎంతో దాగి ఉంది. ప్రొబేషన్ తగ్గించుకునే వాళ్ళు అండ్ దేర్ ఫోర్ స్ట్రైవ్ టు షార్టెన్ దేర్ పీరియడ్ ఆఫ్ ప్రొబేషన్ ఆన్ ఎర్త్, భూమి మీద వారి శిక్షణా కాలమును త్వరగా ముగించటప్పుడు కొంతమంది ఇలా ఫీల్ అవ్వడం జరుగుతోంది అని చెప్పింది. అది చాలా సత్యము. అయితే ఎంతమందికి ఆ స్పృహ ఆ ఎరుక వస్తుంది అంటే వాళ్ళ వాళ్ళ జన్మల పూర్వజన్మల వాసనలు బట్టి కావచ్చు, లేకపోతే ఈ జన్మలో సాగుతున్న సాధన వల్ల కావచ్చు. తెలుసుకోవచ్చు. తెలుసుకోవడం ఏంటో తెలుసుకుంటారు. ఐ గాట్ దెన్ ఇన్స్ట్రుమెంట్. మనకి మనిషి అని పేరే ఎందుకు వచ్చిందంటే మనస్సు ఉంది కాబట్టి, మనస్సు ఉన్నాడు కాబట్టి మనిషి. ఈ మనస్సులో ఉండే భాగాలు మళ్ళీ ఒకటేమో ఒక సగము కోరికల వైపు మొగ్గు చూపుతోంది, ఒక సగము ఊర్ధ్వ మనస్సు బుద్ధి వైపు ప్రయాణం చేయడానికి ప్రయత్నిస్తోంది. కాబట్టి ఇటు మొగ్గు చూపుతామా ఆస్ట్రల్ ప్లేన్ వైపు కోరికల వైపు డిజైర్స్ వైపు మొగ్గు చూపుతామా, లేక ఇది విదిలించేసుకొని తన అర్థం చేసుకుని విదిలించేసుకోవడం, ఊరికే విదిలిస్తే ఊడిపోయేది కాదు, అర్థం చేసుకుని దీని దగ్గర నుంచి దాటి అటువైపు ఊర్ధ్వముఖంగా ప్రయాణం చేస్తామా. ఊర్ధ్వముఖంగా ప్రయాణం చేస్తే బుద్ధి వైపు అడుగులు వేస్తాం, ఇంట్యూషన్ వైపు అడుగులు వేస్తాం. కాబట్టి ఇది వీ హ్యావ్ టు ఫైండ్ అవుట్ అని చెబుతోంది. ఏమిటంటే సమ్ డూ అండ్ దేర్ ఫోర్ స్ట్రైవ్ టు షార్ట్ అండ్ దేర్ పీరియడ్ ఆఫ్ ప్రొబేషన్ ఆన్ ఎర్త్. ఇట్ ఈస్ నాట్ హవ్ ఎవర్ అన్ అన్మిక్స్డ్ ఈవిల్. దాంట్లో కొంత ఫలితం కూడా ఉందేమో ఈ మ్యాటర్లో పడ్డం అని ఓ మాట కూడా చెబుతోంది. ఇట్ ఈస్ నాట్ హవ్ ఎవర్ అన్ అన్మిక్స్డ్ ఈవిల్ సిన్స్ ఇట్ ఎన్ష్యూర్స్ ద ఎక్స్పీరియన్స్ అపాన్ విచ్ వీ మౌంట్ టు నాలెడ్జ్ అండ్ విజ్డమ్. ఏమిటి, దీంట్లో పడినందువల్ల పదార్థములో పడినందువల్ల పదార్థములో చాలా సమయం గడిపినందువల్ల అది ఒకదాన్ని నిర్ధారపరుస్తుంది అంట, నిర్ధారణ చేస్తోంది. ఏమిటి ఈ ఎక్స్పీరియన్స్, ఏమిటి దేనికి మనకు వస్తుందంటే ఏ జ్ఞానం అయితే సంపాదించి దీంట్లోంచి విడిపడవలే అని హెల్ప్ చేయడానికి ఈ పడి ఉండడం, ఈ పదార్థాలు పడి ఉండడం కూడా ఒక రకంగా బెనిఫిట్ చేస్తోంది. ఇట్ ఈస్ నాట్ హవెవర్ అన్ అన్మిక్స్డ్ ఈవిల్. అన్మిక్స్డ్ ఈవిల్ అంటే ఈవిల్లో కొంత బెనిఫిట్ కూడా ఉంది అని. సిన్స్ ఇట్ ఎన్ష్యూర్స్, ఎన్ష్యూర్స్ అంటే మళ్ళీ మళ్ళీ నొక్కి చెప్పడంలాగా, ఎన్ష్యూరింగ్ అంటే రూఢిగా తెలియజేస్తోంది. సిన్స్ ఎన్ష్యూర్స్ ద ఎక్స్పీరియన్స్ అపాన్ విచ్ వి మౌంట్ టు నాలెడ్జ్ అండ్ విజ్డమ్. ఈ ఎక్స్పీరియన్స్ని ఆధారము చేసుకుని ఎరుక వైపు జ్ఞానము వైపు అడుగులు వేయడానికి నేను పడిన పదార్థంలో పడిన స్థితే నాకు హెల్ప్ చేస్తోంది ఒక రకంగా. కాబట్టి దాంట్లో కంప్లీట్గా ఈవిల్ ఉందనడానికి లేదు. అక్కడ పడ్డాను కాబట్టి ఎలా బయటికి రావాలో ఆలోచించాను. ఆ బయటికి రావడానికి ఆలోచించడానికి పనికొచ్చిన ఎరుక జ్ఞానము, అది ఎలా సంభవించింది, దాంట్లో పడ్డాను కాబట్టి సంభవించింది, లేకపోతే తెలియదుగా ఆ ఎక్స్పీరియన్స్ లేదుగా నాకు. కాబట్టి ఆ ఎక్స్పీరియన్స్ వల్ల ఎరుక సంపాదించాను నాలెడ్జ్, అలాగే విజ్డమ్ సంపాదించాను జ్ఞానం సంపాదించాను అని చెబుతోంది. ఐ మీన్ దట్ ఎక్స్పీరియన్స్, ఎక్స్పీరియన్స్ గురించి పైన ఉంది కదా, ఐ మీన్ దట్ ఎక్స్పీరియన్స్ విచ్ టీచర్స్ దట్ ద నీడ్స్ ఫర్ స్పిరిచువల్ నేచర్ కెన్ నెవర్ బి మెట్ బై అదర్ దాన్ స్పిరిచువల్ హ్యాపీనెస్. సో నాకు ఆధ్యాత్మిక అవసరాలు ఉన్నాయి, లేకపోతే ఆధ్యాత్మిక నీడ్స్ ఉన్నాయి, ఆధ్యాత్మిక నీడ్స్ ఉన్నాయి, అవి మెటీరియల్ నీడ్తో దాన్ని పూరించలేము. చైతన్యవంతమైన దానికి చైతన్యవంతమైన ఆన్సరే కావాలి. కాబట్టి ఆ నాలెడ్జ్ ఏం చెబుతోందంటే, ఎక్స్పీరియన్స్ ఏం చెబుతోందంటే, ఏం బోధ చేస్తోందంటే, ద నీడ్స్ ఫర్ స్పిరిచువల్ నేచర్ కెన్ నెవర్ బి మెట్ బై అదర్ దాన్ స్పిరిచువల్ హ్యాపీనెస్. కాబట్టి నాకు చైతన్యవంతమైన ఆనందం కనుక దొరికితే అది ఎందుకు వస్తుంది అంటే, చైతన్యవంతమైన నీడ్స్ని, చైతన్యవంతమైన ఆనందమే ఆ నీడ్స్ని తృప్తిపరచి ఆనంద స్థితిలో ఉంచగలదు. ఇంకేదో పట్టుకుని నేను చైతన్యవంతం ఎక్కుతానంటే, చైతన్యవంతమైన జీవితం వైపు ఎక్కుతానంటే కుదిరే పని కాదు. కాబట్టి చైతన్యవంతమైన జీవితం జీవించడానికి ఇది దోహదపడుతోంది ఎక్స్పీరియన్స్ అని చెప్తోంది. యాజ్ లాంగ్ యాజ్ వీఆర్ ఇన్ ది బాడీ, యాజ్ లాంగ్ యాజ్ వీఆర్ ఇన్ ద బాడీ, బాడీ ఈజ్ మేడ్ ఆఫ్ మ్యాటర్, యాజ్ లాంగ్ యాజ్ వీఆర్ మేడ్ ఇన్ ఆర్ ఇన్ ద బాడీ, వీఆర్ సబ్జెక్టెడ్ టు పెయిన్, సఫరింగ్ అండ్ ఆల్ ద డిసప్పాయింటింగ్ ఇన్సిడెంట్స్ అకరింగ్ డ్యూరింగ్ లైఫ్. ఈ దేహంలో ఉన్నంత కాలము మనకి బాధ మనకి తెలుస్తోంది, బాధకు గురవుతున్నాము, అలాగే కొన్ని
నొప్పులకి గురవుతున్నాము అలాగే నిస్పృహ కలిగే నిరాశ కలిగే కొన్ని సంఘటనలను మనం ఎదుర్కొంటున్నాము ఇవన్నీ ఎందుకు శరీరంలో ఉన్నాం కాబట్టి ఒక అమ్మాయి వాళ్ళ అబ్బాయి చెట్టు మీద పడిపోయాడు దెబ్బ తగిలింది అని ఏడుస్తే ఒక ఆయన చెప్పాడు మనిషికే వస్తాయమ్మా కష్టాలు ఇంకెవరికి రావు కదా పరిగెత్తు నువ్వేం చేయాలో చెయ్యి పరిగెత్తు హాస్పిటల్కి అని చెప్పాడు అలాగా ఆల్ దిస్ హ్యాపెన్స్ బికాస్ యూ గాట్ ఎ బాడీ యాజ్ లాంగ్ యాజ్ వీఆర్ ఇన్ ద బాడీ వీఆర్ సబ్జెక్టెడ్ టు పెయిన్ సఫరింగ్ అండ్ ఆల్ ద డిసప్పాయింటింగ్ ఇన్సిడెంట్స్ అకరింగ్ డ్యూరింగ్ లైఫ్ అయితే ఈ బాడీ కూడా ఒక ఇన్స్ట్రుమెంటే బాడీ కూడా ఒక పనిముట్టే దీనికి వచ్చేది జరుగుతూ ఉంటుంది దీన్ని ఎంత బాగా చూసుకోవాలి అంత బాగానే చూసుకోవాలి దానికి ఎక్కువ పోషణ ఇవ్వడం అనవసరము దాని మీద ఎక్కువ దృష్టి పెట్టడం అనవసరము అయితే సరిగ్గా చూసుకోవాలి ఎలా అయితే పాతకాలంలో ఫౌంటైన్ పెన్ను నెలకోసారో రెండు నెలలకోసారో కడిగే వాళ్ళము బాగా రాయడానికి అలాగా ఈ శరీరాన్ని సరి అయిన పద్ధతిలో మలుచుకోవడం చాలా ఇంపార్టెంట్ కాబట్టి దీన్ని ఇగ్నోర్ చేయమని ఎవరు చెప్పరు ఇగ్నోర్ చేసి శుష్కింపజేసి నాకేదో కనపడుతుంది నాకేదో వెలుగు కనిపిస్తుంది అంటే సరి అయిన విధానం కాదు ఎందుకంటే బుద్ధుడు కూడా ఏమీ తినకుండా ధ్యానం చేసినప్పుడు ఆయన ధ్యానం కుదరలే కొద్దిగా ఒక ముద్ద ఎక్కువ తిని ధ్యానాన్ని కూర్చుంటేనో ధ్యానం కుదరలే ఎంత తింటే సరిపోతుందో అదే తింటే ఏమి తింటే సరిపోతుందో అదే తింటే అతని ధ్యానం బాగా కుదిరింది ఇది బౌద్ధిస్ట్ ఫిలాసఫీలో ఉంది అలాగే ఆయన కొన్ని కొన్ని ఆకర్షణ నుంచి ఎలా బయటపడ్డాడో కూడా రాసింది కాబట్టి ఎందుకు మనం ఈ విషయాలన్నీ చర్చిస్తున్నామంటే బాడీ ఉన్నప్పుడు పెయిన్స్ తప్పవు సఫరింగ్ తప్పదు ఈ సఫరింగ్ వస్తుందంటే ఈ బాడీ ఉంది కాబట్టి వస్తోంది ఈ బాడీకి వచ్చే సఫరింగ్ కూడా కర్మ బేస్డ్ సఫరింగు కర్మ వల్ల నాకు వచ్చే సఫరింగే కానీ ఇంకోటి కాదు కాబట్టి మన ఎవరో చెప్పారు నాకు అనారోగ్యం వచ్చిందంటే నా కర్మ దాటిపోతున్నా నేను అని దాని అర్థం అని ఎవరో చెప్పారు మన డిస్కషన్స్లోనే కాబట్టి ఎనీ ఏది జరిగినా ఈ ఇన్స్ట్రుమెంట్కి ఏం జరిగినా అదంతా కూడా కర్మ వర్కింగ్ అవుట్ అనే విధానం కూడా ఉంది యాజ్ లాంగ్ యాజ్ వీఆర్ ఇన్ ద బాడీ వీఆర్ సబ్జెక్టెడ్ టు పెయిన్ సఫరింగ్ అండ్ ఆల్ ద డిసప్పాయింటింగ్ ఇన్సిడెంట్స్ అకరింగ్ ఇన్ డ్యూరింగ్ లైఫ్ చాలా ఇన్సిడెంట్స్ జరుగుతున్నాయి చాలా సంఘటనలు జరుగుతున్నాయి ఈ కేవలం ఈ దేహానికి సంబంధించిన సంఘటనలు జరుగుతున్నాయి అవి మన నిరాశలోకి నిస్పృహలోకి తోసేస్తున్నాయి ఇవన్నీ ఎందుకు జరుగుతున్నాయంటే మ్యాటర్లో పడి ఉన్నాం కాబట్టి బాడీ మ్యాటర్ కాబట్టి దేర్ఫోర్ అండ్ టు ప్యాలియేట్ దిస్ వీ ఫైనలీ ఎక్వైర్ నాలెడ్జ్ హూచ్ ఎలోన్ కెన్ ఎఫర్డ్ అస్ రిలీఫ్ అండ్ హోప్ ఆఫ్ ఎ బెటర్ ఫ్యూచర్ కాబట్టి ఇవన్నీ తగ్గించడానికి ప్యాలియేటివ్ ఫీలింగ్ అంటే ఓదార్పు లేకపోతే ఉపశమనము దేర్ఫోర్ అండ్ టు ప్యాలియేట్ దిస్ ఈ పరిస్థితిలోంచి ఈ దేహానికి ఉండే బాధలు దేహానికి ఉండే సంఘటనలను వచ్చే దుఃఖాలు దీంట్లోంచి బయటపడాలంటే దేర్ఫోర్ టు ప్యాలియేట్ దిస్ ఉపశమనం కావాలంటే వీ ఫైనలీ ఎక్వైర్ నాలెడ్జ్ మనం సరి అయిన అవగాహనతో పెంచుకున్న జ్ఞానాన్ని కావాలని కోరుతున్నాము ఎడుకొని కావాలని కోరుతున్నాము విచ్ అలోన్ కెన్ ఎఫోర్డ్ అస్ రిలీఫ్ ఆ నాలెడ్జ్ జ్ఞానవంతమైన జీవితం జీవిస్తుంటేనే ఈ దేహం ఇస్తుంటేనే మనకి అది సరి అయిన ఓదార్పునిస్తోంది విడుదలనిస్తోంది ఈ పెయిన్ నుంచి సఫరింగ్ నుంచి వచ్చే విడుదలనిస్తోంది రిలీఫ్ ఇస్తోంది అండ్ హోప్ ఫర్ బెటర్ ఫ్యూచర్ భావి కాలము మిగతా ఎదురు ఉండే కాలము సరిగ్గా సాగుతుంది అని ఆశ కూడా కల్పిస్తోంది కాబట్టి ఎరుక ఎంత ఇంపార్టెంటో చెబుతోంది చివరి సెంటెన్స్ లో కర్మ గురించి ఎరుక జనరల్ గా ఏది నిత్యము ఏది అనిత్యము అనే ఎరుక ఏది నేను పట్టుకోవాలి ఏది పట్టుకోకర్లేదు అనే ఎరుక మనస్సును ఎట్లా వాడుకోవాలని ఎరుక ఏ డిజైర్స్ లేకుండా ఉంటే నేను ఉన్నత స్థితికి వెళ్తానని ఉన్న స్థితి నుంచి ఉన్నత స్థితికి చేరడమే మనం చేయాల్సిన పని దాంట్లో మనం ఏమేమి చేయవలే ఏవే ఉంటే కింద పడిపోతాం ఏమేమి ఉంటే ఉన్నత స్థితికి వెళ్తాము అని ఆలోచించే విధానాన్ని తెలియజెప్పేది నాలెడ్జ్ ఈ ఎరుక ఈ జ్ఞానము మనని ఈ బాధల నుంచి మనకి రిలీఫ్నిస్తోంది విడుదల చేస్తోంది అలాగే భావి కాలంలో ఎలా మనం జీవించాలో ఎలా జీవిస్తామో ఆశతో ఎలా జీవించాలో ఫ్యూచర్ బాగుంటుందని ఎలా జీవించాలో ఫ్యూచర్ బాగానే ఉంటుంది మనం అనుకుంటాం బాగుండదేమో అని అందుకనే ఎవరి దగ్గరికైనా వెళ్ళి మా ఫ్యూచర్ ఎలా ఉందండి అని అడుగుతాం ఒక ఆయన అన్నాడు తన ఫ్యూచరే తను చెప్పుకోలేడు మన ఫ్యూచర్ ఏం చెబుతాడు అని బట్ వీ స్టిల్ గో బికాస్ వీఆర్ ఆల్వేజ్ ఇంట్రెస్టెడ్ ఇన్ నోయింగ్
వాట్ ఈస్ ఇన్ స్టోర్ ఫర్ అస్, వాట్ ఈస్ ఇన్ స్టోర్ ఫర్ అస్, మనకి ఏముంది, ఏం రాసి పెట్టింది, ఏం జరుగుతుంది అని తెలుసుకోవాల్సిన ఉత్సుకత, తెలుసుకుందామనే ఉత్సుకత చాలా ఎక్కువ ఉంది మన అందరిలో. ఎందుకుంది? జరిగిపోయేది సరే అంత సరిగ్గా లేదేమో, సరిగ్గా జరగలేదేమో, ఏ నుంచైనా బాగా జరుగుతుందేమో అని ఒక ఇది. బట్ ఎప్పుడైతే కర్మ సిద్ధాంతం మీద నేను ప్రగాఢమైన విశ్వాసం ఉంచుతానో, జరిగినవన్నీ మంచిగా జరిగాయి, జరగబోయేవన్నీ కూడా మంచిగా జరుగుతాయి. ఇది ఈ స్థితి నుంచి ఉన్నతమైన స్థితికి వెళ్ళడానికి పనికొచ్చేదే ఈ జన్మ అని ఈ జన్మలో ఎలా జీవించాలో ఆలోచించుకుంటూ, మనస్సుని సరిగ్గా వాడుకుంటూ, మనస్సుని కల్తీ లేని మనస్సుగా చేసుకుంటూ, సంఘటితమైన మనస్సును నిర్మించుకుంటూ, అన్నీ ఒకటి అని చెప్పే ఏకత్వాన్ని నిరూపించే మనస్సును మనం సొంతం చేసుకుంటూ జీవిస్తూ ఉంటే మనకి కావలసిన సత్యములన్నీ కనపడి, ఏది సత్యము ఏది అసత్యము అనేది తెలిసి ఆనందంగా జీవించడానికి అవకాశం ఉంది అని చెబుతోంది మేము.